愛情，歇睏个相愛離去，留下孤單个最愛。毋係𠊎挑固執个命運，造成𠊎離開，𠊎想有一日𠊎會轉來。流浪的心情，無人來擔我。世界恁闊，世界恁闊，愛你了共下。流浪啊，坐等轉來个車，𠊎係麼儕？連𠊎个名一輩子流浪。流浪啊，心情無人來擔我。世界恁闊，世界恁闊，愛你了共下。流浪啊，坐等轉來个車，𠊎係麼儕？連𠊎个名一輩子流浪。主啊，你講，莫愁食麼个，啉麼个。毋過，𠊎知阿春姨無錢了，故所，𠊎摎阿K个班費都愛分期付款。細美阿姊下課以後，嘛愛去打工，正做得買炸雞分𫣆食。主啊，請𢯭手𠊎兜，𠊎淨想愛一隻溫暖个屋下就做得了。𠊎希望逐日聽著阿春姨緊唱歌仔，緊做家事，淨愛恁樣，𠊎都試著天塌下來乜無相干，因為阿春姨會保護𠊎兜。毋過，阿雷哥當像毋喜歡𠊎兜了。𠊎當驚佢係摎阿爸共樣个人。該日，𠊎看著佢對等大姊緊打，𠊎正經正經當驚。請主毋愛分阿雷哥自費，毋好分佢繼續做一隻有暴力傾向个人。佢係春姨个姪仔，𠊎兜乜希望佢係𠊎兜這隻家庭个一份子。𠊎兜希望做得摎佢歡喜个共下生活。恁樣，阿春姨正毋會艱苦。主啊，請分𠊎兜智慧，分阿雷哥毋好逐𠊎兜走好無？𠊎無想愛過轉到屋下肚。𠊎阿爸淨會啉酒、打人。係講，𠊎兜正經無辦法繼續摎阿春姨歇到共下，𠊎會到哪位去咧？敢講，𠊎正經愛轉到阿爸該哦，摎𠊎阿姆共樣，有一日，骨頭都會分佢打斷忒咩？阿瑞哥，佢毋會打你兜仔啊，佢啊也毋會趕你兜走啊。 毋過，佢有打大姊。 哦，該毋係打，該𠊎等南門人个一種肢體語言啊，係無，大姊？係無啦？ 係啦。 著，著啊，欸，著啊，係細倈仔啊，就恁樣啊，哦，小楊，你乜毋著个啊，吼，阿瑞哥毋會打大姊个啦，啊。 正經个。 歹勢啦，係𠊎在細妹人面前吼，忒魯夫咧，係𠊎毋著啦。Sorry。 小楊啊，阿瑞哥摎你會失禮，無事情啦吼。你恁樣恬恬仔就離家出走，大家哦都險分你嚇死咧。 先生，𠊎無離家出走，𠊎正係來祈禱。 你看，你看，麼人講小楊離家出走啊？啊？ 你無離家出走哦？ 你仰會恁夜還吂轉屋呢？ 𠊎來个時節，這位堵好有聚會，𠊎正有等到佢兜聚會結束，正做得入來祈禱。 你正愛來這位祈禱？𠊎大阿姊啊，若个晨晨先生吼，頭下在路項啊看著一條狗仔，在𢱤若个人公仔呢，驚發到人分狗仔食忒咧。還有啊，人家摎上帝講𠊎个壞話，也係佢相信吼，等下𠊎分雷公仔打死呢。好啦，𠊎吼行夜步會悿死咧。啊，大自家做得轉去咧嘛？啊？ 好咧啊，無事情啊吼。哦，來轉屋哈，好，來轉屋哈，好，來。 好，來轉，來轉來。 來轉屋哈。哦，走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 。哦。 來轉來，來轉來。嘿，來轉來，來轉來，轉來睡目了，嘿。這下細人仰般？哎喲，都發性呢。 你知無？佢會發性呢，佢就表示佢在意。當然同時乜表達咧，佢無安全感。佢哦，會無安全感，就係因為你。 欸，𠊎，較拜託兜仔，𠊎又無做麼个。 小楊哦，佢來自一個有家暴个環境，故所呢會特別敏感，乜特別容易分別人嚇著。你哦，你个行為無得當，會嚇著小楊。 欸，麼个𠊎行為無得當啊？敢講𠊎連言論自由都無哦？ 你个言論自由會影響著別人啊！下一擺哦，請較注意兜仔。 欸，你， 你啥無吵無人家啦？來來來，啉茶啉茶哦。好來，遽遽仔。 先生，請食茶。 恁仔細。 好咧啦，好咧啦。總講吼，𠊎這下知咧，在佢面前吼，𠊎个動作吼，都像恁樣。斯文。啊，講話都會輕輕个。係哦啦吼。 你講話時節，愛多多觀察別人个反應。今晡日哦，就毋會搣到大自家無閒直顫。 欸，𠊎係搞樂團个，又毋係看面相个。也係吼，𠊎單淨看人个面相，都知佢个家庭背景。欸，𠊎都直接改做算命都好了啊。𠊎這下看得出來吼，都係𠊎个未婚夫哦，無愛你了啦。 你个女朋友嘛無愛你啊？該有麼个好點呢？啊，清彩哦，𠊎無像你叫儕儕啦。 麼人叫儕儕？ 好咧啦，你兩儕莫吵啊，洗你个睡目咧。阿瑞啊，深夜咧，送岑岑先生轉去啊。 毋使啦，佢睡到恁安全。 欸。 好啦，岑岑先生無閒歸暗晡，你就摎𠊎𢯭手嘛，吼。好咧啦，好咧，去啊。 好啦，好啦，好啦。 阿春姨，再見啦，再見，欸，再見哈。欸，再見，欸。 夏先生啊，你敢做得體諒這位个每一隻細人呢？佢兜个背後哦，都有一隻心酸个故事。好在哦，這隻社會有像阿春姨恁樣个好人，正做得哦，像雞嫲戴雞子共樣仔，保護佢兜，帶等佢兜。 𠊎知𠊎淑美吼係天性善良啊，毋過你敢知麼个係好心做壞事啊？ 麼个意思啊？ 𠊎問你啊，假使你打赤腳行路，你个腳會痛無啊？ 你做麼个忽然問𠊎這个啊？ 哦，你就應𠊎就好了嘛，會痛無啊？ 當然會痛啊！ 恁樣就著了。這兜細人仔，一開始啊，都係打赤腳在行人生个路，因為佢兜个腳無鞋个保護，故所行路个時節，都會比其他个細人仔還較辛苦。假使佢兜因為這兜石牯帶分佢兜个痛苦，都無法度承受，該下二擺堵著大窟仔，該會仰結煞啊？𠊎淑美啊，忒將這兜細人仔，佢善良个，分這兜細人仔儕儕都有一雙鞋。毋過這兜細人仔會大，定定仔乜需要較好、較夾个鞋。𠊎淑美哦，無定著有這兜个能力啊。你試著恁樣做，敢正經會著个咩？喂，𠊎拜託你好無？你下禮拜司考个時節，敢做毋得繼續向頭前行呀？ 𠊎屋下就到了咩，還愛行去哪啊？ 唉，看起來吼，你戴个位所，乜無法度裝這兜細人仔啊。 欸。 摎你講笑个啦。唉，反正吼，事情總會有解決个方法啦。𠊎吼，過想看啊咧，吼。欸，你自家入去啊，𠊎無送你囉。暗安。 暗安。 還有啊，下禮拜啊，喊𠊎阿瑞就好了，喊麼个夏先生，又毋係毋熟事。哦，又仰般人啦？ 好，到底還愛等幾久？𠊎肚屎會枵死个啊！ 過等一下哦，阿瑞哥有事情愛同大自家宣布吼。 做麼个東西啊？做你自家先食。 欸，你乜清楚這位麼人做主哦？下禮拜，你兜通通愛聽𠊎个。恁樣大自家哦，正做得共下戴。 做得留下來咧。 人講細妹人善變，原來男妹人也善變哦。 欸，莫在該經驗咧啊！注意聽𠊎這位，自今晡開始吼，𠊎俚這位都會改做民宿。 民宿？正經啊假个啊？ 佢係摎飯店共樣係無？會有盡多人無？ 這種想法有點瞎欸。 下二擺呢，來這位歇个人客，佢兜歇个費用吼，都係這隻家庭个收入。像𠊎呢，你兜很配合。你兜个班費啊，都毋使分期付款呢。你呢，乜毋使打工了。當然，愛摎人客寫來，這主題哦，係盡重要个。故所，這間民宿愛有一隻主題。 麼个主題啊？ 音樂。就用音樂做主題。𠊎連這名仔吼都想好了，就安做吼，查克貝爾搖滾之家。 查克貝瑞生於1926年，披頭士的約翰·蘭農稱他為搖滾之父。他是世界上第一位把電吉他和搖滾樂結合在一起的偉大搖滾詩人。 哎喲，你這隻細猴牯，無簡單哦，還知著搖滾之父呢。 哼，𠊎知个東西比你想个還較多。 切，分你三分人生，你都愛開染坊。簡單來講啦，這查克貝瑞吼，都親像臺灣个伍佰。 該種就安到伍佰之家就好了啊，簡單又清楚。 做毋得，係講人客話著係一暗晡500銀，毋單淨哦無賺錢，喲，還會賠錢呢。 恁仔安做小甜甜之家好了。 因為𠊎俚都像孤兒咩？ 毋係啦，𠊎講个係小甜甜布蘭妮。 哎喲，哎喲，安麼个阿都愛个名啊？𠊎看哦，安，快來我家，遽遽來𠊎屋下，恁樣哦，生理正會好啊，好無？ 好啦，好啦，好啦， 好。哎呀，安做小甜甜之家。 伍佰之家。 小甜甜之家。 伍佰之家。 哎，若這群吼，毋尊重搖滾个東西啊！這名吼，𠊎自家決定好了啦。做得食啊！ 查克搖滾之家！查克搖滾之家！查克搖滾之家！ 喂，你這兜細鬼吼，摎𠊎看一下，愛用腳歪忒啊！ 阿瑞哥，無歪忒，係招牌忒高了啦。 忒高？不要了，不要了。 哎，該左手片兜啊。 左手。 毋來，毋來啊！右手片較好啊！ 還係頂高兜仔。 哎喲，你兜到底愛仰般啦？啊，無愛插你兜，𠊎自家來啦。吼，啊，一下高吼，一下又會低，一下正手吼，一下又會左手，我變來變去。哎，OK。哎喲！你兜細鬼在該笑，𠊎笑到都死了！笑！集合咧，集合咧，遽遽來集合，集合！哦，接下來呢，為著𠊎等民宿个生理需求，這兜个間房啊，愛重新分配。 麼个意思啊？ 𠊎个意思呢，就係自這下開始，這兜啊，愛兩儕，兩儕人戴一間，恁樣啊，就會有較多个間房分人客戴了。 𠊎無愛摎別人戴共間。 𠊎乜無愛。 嘿，恁忒好了啊！若兜啊，總算哦，願意自動搬出去了。欸，這係若兜自家講个哦。 正毋係，𠊎無愛搬出去。 會啦，阿雷哥同大自家講笑个啦。既經哦，𠊎重新開始做生理哦，大家愛有犧牲，無間房，仰會有人客呢？啊？ 著啊，無家个間房，人客來了愛蹛哪啊？ 好，從這下開始，大志摎阿傑一間，吼。哎喲，心怡啊，摎小勇一間。哆來咪，啊你就跟陳怡一間，好無？哈，好無？ 𠊎當無愛了解暴力狂該群下个，這根本係馬關條約，割地賠款嘛，無公平个。 麼个馬關條約啊？𠊎正毋會摎你這个自大狂合同啊！ 老闆咧！欸，割地賠款个人吼，係𠊎吧？𠊎這下吼，莫名其妙，愛向𠊎兜五儕細人呢。欸，你兜既經享有最惠國待遇了呢，還愛仰般啊？ 最惠國待遇係麼个啊？ 讀書就讀書。 你， 好欸，莫吵欸，莫吵，莫吵啦！哎喲！欸，阿雷啊，你這間房哦，讓出來做人客个間房啦，哈。 素梅啊，你講麼个？ 哎呀，倉庫哦，溜溜个整理，還做得歇哦。你歇該一間啊，哈。 欸，𠊎無愛啦。 好啦，好啦，哈。 欸，阿傑啊，你毋係無愛摎這暴力狂共下蹛咩？無，𠊎摎佢共下蹛，你去蹛倉庫，吼。 哦，𠊎無愛。 小勇啊，你毋係想愛自家人蹛咩？無，你去倉庫蹛啦，堵堵好呢。欸，心怡啊。 阿雷哥，𠊎係無愛同你蹛哦。 素梅啊，𠊎無愛帶佢。 倉庫好啦，無，好啦，好啦，好啦。 倉庫，倉庫。 倉庫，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 倉庫。 你仰會恁衰呢？蹛在便所隔壁呢？哎喲！哦，這麼个鬼地方啊！竟然有人歇在這位哦！麼个東西恁多哦？冬粉哦！哎呀！當會啊！ 讓我想閉上眼睛，微風在輕聲細語，喚醒心中那些沉睡記憶。花瓣鋪滿了地圖，就像往事的腳印。我終於又回到這裡，大海讓我擁有藍色的勇氣。午後不用怕，傘傘落雨，天天雨，傘傘落雨，天天雨，不管還會有多少風雨。 喂，阿雷咩？無啦，𠊎想問你哦，你敢記得該量時𫣆在該馬來西亞飯店个沐浴組啊？你試著仰般形啊？ 啊？做麼个忽然問這个啊？ 你回答𠊎就係了啊。 毋會差啊。做得囉，摎你漚个東西洗淨俐，該个洗淨力吼，應該會算好个啦。 哦，煞算了啦，𠊎哦，無想摎你駁嘴。𠊎哦，淨係摎你講，假使做得分來歇睏个人客，用來自各地个沐浴乳，佢兜定著會試著當貼心。 哦，唐先生，你哦，敢會想忒多咧？來這位个人客哦，係為著享受搖滾樂來个啊！麼人會管吼，該洗身間啊，放哪國个沐浴乳啊？ 你這儕人仰會恁硬項呢？又毋係逐儕人个想法都應該摎你共樣。 多少錢啊？ 不用錢。 啊？又不用錢啊？那謝啦。 欸，阿磊，你那個搖滾屋是pub還是卡拉OK？我跟你說，其實我也蠻會唱歌的，你可以考慮找我駐唱啊。你是我，你是我。 我那間不是pub，是一間非常有特色的音樂民宿，叫做查克的搖滾屋。 哦，音樂民宿哦，你怎麼想到這麼妙的點子啊？ 沒什麼嘛，隨便想想的啊。 哦，阿磊，你真是好有才華哦，弄個這麼另類的民宿，我一定還會叫我高中同學他們都來住的啊。 橘子，你人真好啊。 我一定會好好幫你宣傳的，人家我們是好朋友嘛。 那謝了，我先走了啊，拜拜， 拜拜， 拜拜拜拜拜拜。 你是我的眼，不難聽哦。好漂亮啊！ 哇！全部都在這下重新開始了。啊，飛了，飛了！啊，好漂亮！在那邊。心怡，做得請摎螢幕關忒，係有聲，𠊎會做毋得專心。 哦，歹勢哦。係講，𠊎用被扇就好了。 心怡，心怡，歹勢啊，做得請到洗身間肚吹頭那毛好無？該聲。 𠊎知了。狂，想愛換新个門也無愛用這種方式啊。還過細聲兜，𠊎都該寫功課啦。 阿妹，哦喲，佢間房个地實在呢，又臭又屙糟。 愛戴落來就莫愛批評。 欸，你講到𠊎自家愛搬去會忒呢？阿傑，𠊎命令你哦，你這滿吼，都該這兜烏漆嘛个地實在吼，全部共𠊎清出去。 這間房無垃圾。 無垃圾？哦，欸，該麼个東西啊？阿妹哦喲，𠊎食了恁大恁第一擺看著有人个襪會長香菇欸。 哦，原來該隻襪仔在該哦，𠊎尋當久欸，承蒙你哦。 欸，攏全部都係食一擺个零嗒啊！欸，你焗酒愛做麼个啊？ 哦，該毋係酒啦，該係𠊎舊年無食忒个桃仔。𠊎係先放到罐仔肚，麼人會知，出來个溫度堵堵好，佢就慢慢發酵，變成酒啦。 阿傑，你摎𠊎講哦，你該兜過期个零嗒，該兜罐酒，到底放在生廚肚愛做麼个啦？ 你無試著，摎醋食到軟軟，有一種豐衣足食个感覺無？心怡，做毋得關火啊，𠊎會驚。 小勇，頭擺你一儕人戴一間，無點電火會驚。這下𠊎係睡若身項，所以你都毋使驚了。 做毋得啊，𠊎一定著愛開火正做得睡落覺。 小勇，兩個人戴共下愛為人想啊，你問題恁多，𠊎愛仰般配合啊？還有，你敢有想過，火點恁光，𠊎睡毋著愛仰般啊？ 毋過𠊎正經做毋得關火啦。 算了啦，間房讓分你啊，你想仰般就仰般啊。欸，𠊎毋准你分𠊎个東西啊！ 放手啊！𠊎正會吼，摎地實戴共下。 欸，你兩個都無麼个啊？欸， 摎地實分出去啊！𠊎都無垃圾，你个就從你啦！大家放手！好了啦，好了啦，好了啦，好了啦！心怡啊，你先拿去用啊。 阿春姨，你做麼知啊？ 你兜个習慣哦，𠊎仰會毋知个？心怡哦，你暫時哦，忍一下啦吼。今夜咧，去睡目咧，吼。 阿春姨，你摎𠊎个東西拿走，你表示事情就解決囉。 哦，阿傑啊，一屋人哦，無麼个事情愛解決啊。像𠊎哦，相互包容就著个啊，吼。好咧，去睡目咧，乖，吼。好咧，去睡目。好咧，去睡目。阿瑞，阿瑞啊，䟘起來！阿瑞，䟘！哎喲，哎呀，阿瑞，䟘起來，䟘起來，䟘起來！ 吵到半睡啊！ 哎呀，煞煞䟘起來！素梅哦，𠊎同你講一聲好消息，吼，銀行个貸款哦下來咧，你毋使愁咧。 素梅啊，𠊎根本都無愁啊！𠊎正係愁哦，今晡日日行路來忒多咧啦！𠊎下隻月哦又愛起一間，啊越起越多，𠊎這下都變做旅館業个好額人咧啦！ 恁樣就好，緊起緊多。阿瑞啊，你無想愛過交女朋友哦？哎喲，無想愛啊，過交女朋友啊，也好欸，吼。係Linda哦，定著試著哦，交女朋友个男媒人哦，在生活當中無法度依靠啦，故所正會離開欸。無定著哦，這下佢知哦，你這係實實在在經營民宿哦，恁遽就轉來欸，哈。 素梅啊，安全感對細妹人恁重要？ 安全感，有个細妹哦，佢个安全感來自男媒人，有个來自自家，都看你歡喜仰般个細妹啊。反正哦，你歡喜个，素梅攏支持。好啊，食朝晨吼，洗面啊，嘿，煞煞嘿，吼。𠊎个搖滾民宿總算開張咧。這兜細鬼仔都係這間民宿个服務生，佢兜愛自家做、自家食，到這間民宿賺佢兜个生活費、學雜費，還有社會經驗。雖然𠊎个樂團解散咧，毋過搖滾樂个靈魂煞充滿在𠊎生活个每一分每一秒。查克貝瑞。阿瑞哥，過騎落去哦，𠊎都會有蘿蔔腿啦。 歹勢啦，阿瑞哥，𠊎笑毋出來。 𠊎看哦，騎到暗晡頭，嘛無會有人客啦。 哎呀，阿瑞啊，好咧啦，好咧啦，大自家先入去歇睏啊哈。好咧，好咧。好咧，好咧，哎呀，好咧，來來來， 阿瑞，仰般形啊？生理好無啊？ 唉，先轉來正講啦。奇怪呢，仰會無人客呢？ 正開張第一日，先毋使急啊，漸漸仔哦，會有起色个。 該還愛等幾久呢？ 這係宣傳做到無罅。 敢會毋罅？開張該日吼，𠊎都上網站去登𫣆俚民宿个廣告了呢。 你看來啊！ 歡迎歡迎歡迎！來來來！ 阿爸你！ 發生火災啊！ 喂！分你講衰了啦。 陳信，掛號信。 欸，男朋友派郵差吼，送信仔來呢。 正毋係。 毋過講轉來吼，麼儕細倈恁土哈，麼个時代了，無愛用email簡訊，還愛用手寫信仔哦。 講麼个？𠊎總算知了，仰會無半個人哈？阿瑞先生，你該開幕个幕寫毋著咧，該墳墓个墓呢？ 唐先生啊，𠊎這係吼火星文啊，你毋知這火星文盡時行咧，恁樣正做得吼引起現代人个共鳴。 該你還過愛寫一張掃墓期間大拍賣無？ 掃墓吼係明年个事情啊，明年再過講啊。 哈？你還正經想愛恁樣做？ 阿雷啊，你也累了一天，趕快來喝一碗甜湯啊！ 哦，好。 你也在啊，要不要也來一碗？ 哦，不用了，我還有事。 橘子啊，他怕胖啦，你不要看他這樣瘦瘦的，重得很欸。 你怎麼知道他很重？ 欸，小姐，不好意思，參考一下，謝謝。參考一下，謝謝。欸，小姐，參考一下，我們開了一間民宿。你个甜筒恁遽就食忒了哦？ 你在做麼个 ？𠊎頭家發个宣傳單啊。欸，小姐，謝謝，參考一下。欸欸，你愛去哪啊？欸！欸，你到底頭家做麼个啊？ 𠊎就講吼，𠊎這兜做先生个，做人仰會恁笨哦。 你到底想愛講麼个？ 欸，這位个人啊，通通係共莊个呢。你知著佢兜敢會放忒自家屋無愛戴，還愛使錢來歇人个民宿？ 你講个乜盡有道理吼。毋過𠊎想啊，𠊎收藏个沐浴乳啊，對民宿又無麼个幫助。𠊎總做得𢯭手啊，發個宣傳單，宣傳一下啊。 陳晨先生，𠊎盡感謝吼，你恁認真𢯭手𠊎裝民宿。 欸，你等一下。 麼个事情？ 𠊎正毋係摎你𢯭手，𠊎係驚怕哦，該民宿無生理，到時啊，該小朋友又分你想盡辦法送走。𠊎係無想愛看著這種情形。 哦，恁樣啊？ 再過講哦，該民宿有賺錢，你正做得啊，較早兜仔還𠊎機票錢。 講到錢哦，都傷感情。無恁樣好了啦，若个錢哦，都用來做投資𠊎个民宿个錢好了。 你愛𠊎也來做股東？ 這安到乾股。唉，你安心啦，𠊎夏玉雷哦，做事情毋會做一半个，定著啊，會摎你个民宿做起來。 盡好就係恁樣啦。 你等等看啊。欸，正經个發傳單哦，你來去火車頭啦。 火車頭？ 係啊，該有人來這位所吼，對歇睏哦，正有需求啊。欸，去火車頭發傳單啊，比在該位哦，幫助更加大啦，知無？來來來，上車啦，𠊎載你落去。遽遽啊！坐好囉！茶客哦。欸，我們這裡沒有住外國人哦。啊。 喂，你好，我們這裡是茶客的搖滾屋。 哎喲，𠊎忘忒了吼。這下哦，𠊎个屋下哦，安做茶客啦。 哦，房型哦，房型，有精緻套房、家庭套房、景觀套房，還有蜜月套房，附中西式早餐。可以啊，可以和民宿的主人一起用晚餐，打折，平日打7折，假日打9折。好，好，好。耶，欸，你較知影，有人愛租分訂房咧。 有人訂房欸，有人訂房欸，有人哦，有人啊！ 開張啦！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  歡迎，歡迎，歡迎光臨茶客搖滾屋。 太子，煞煞去放人工啊！ 哦，等等你。 有房間吧？ 欸，有有有，你要單人房、雙人房、豪華套房，通通都有。 那我就來一個單人房，但是要雙人床哦。 哦， 沒問題。 還有還有，我的房間啊，一定要有漂亮的view景觀，而且啊，到了傍晚呢，要能夠看到日落，但是不能西曬哦。 啊，有有，我們都當曬當曬。新美，帶高貴小姐去，嘿。 哦，小姐，這邊請。 謝謝哦。啊，對了，啊，箱子很貴哦，小心一點。 太子， 哦， 小心走。 來來來來，茶客搖滾屋好不容易有客人來，我們要加油加油加油來！欸，茶客茶客茶客， 加油加油加油！陽光和雲好親密，讓我想閉上眼睛。微風在輕聲細語，喚醒心中那些沉睡記憶。花瓣鋪滿了一地，就像往事的腳印。我終於又回到這裡，大海讓我擁有藍色的勇氣。午後不用怕，煞煞落去，跈等你，煞煞落去，跈等你，不管還會有多少風雨，承蒙你陪我歡笑和哭泣，一起守護著許下的約定。不用怕，煞煞落去，跈等你，煞煞落去，跈等你，不要害怕暫時的分離。樹椏鬆開等記憶，有一天我們會在花樹下相遇。